జాబ్ క్యాలెండర్లను అమలు చేయడంలో విఫలమైన వైఎస్ఆర్సీపీ ప్రభుత్వ వైఖరికి నిరసనగా ఈ నెల 22న రాష్ట్ర ఏపీపీఎస్సీ కార్యాలయాన్ని ముట్టడించనున్నట్లు బీజేపీ యువమోర్చా రాష్ట్ర మీడియా సెల్ కన్వీనర్ దామోదర్ రెడ్డి తెలిపారు. చిత్తూరు ప్రెస్ క్లబ్లో మంగళవారం జరిగిన విలేకరుల సమావేశంలో ఆయన మాట్లాడుతూ ఉద్యోగ ఖాళీలను భర్తీ చేయడంలో ప్రభుత్వం నిర్లక్ష్యంగా వ్యవహరిస్తుందని మండిపడ్డారు. ఉద్యోగ ఖాళీలు భర్తీ చేయకపోవడంతో లక్షల సంఖ్యలో నిరుద్యోగులు నిరాశతో ఉన్నట్లు తెలిపారు. ఇందుకు నిరసనగా చేపట్టే ముట్టడిలో బీజేపీ శ్రేణులు హాజరై జయప్రదం చేయాలని కోరారు. ఈ సమావేశంలో బీజేపీ యువమోర్చా జిల్లా ప్రధాన కార్యదర్శి వేణు యాదవ్, జిల్లా కార్యదర్శి దుర్గాప్రసాద్ పాల్గొన్నారు. వైఎస్ఆర్సీపీ ప్రభుత్వం అధికారంలోకి వచ్చి 3 సంవత్సరాలు కావస్తుంది. ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు జాబ్ క్యాలెండర్ రిలీజ్ చేసి కూడా 9 నెలలు కావస్తుంది. అయినా ఇంతవరకు ఆ జాబ్ క్యాలెండర్లో రిలీజ్ చేసిన పోస్టులను భర్తీ చేయలేదు. అయినా వారి యొక్క పార్టీ కార్యకర్తలకి వాలంటీర్లుగా ఉద్యోగాలు ఇచ్చుకున్నాడు. అదేవిధంగా వారి యొక్క ఎమ్మెల్యేలకి మంత్రులుగా ఉద్యోగం ఇచ్చుకున్నాడు. ఈ రాష్ట్రంలో ఉన్న నిరుద్యోగ యువతను మాత్రం పట్టించుకోకుండా వారికి జాబ్ క్యాలెండర్లో పొందుపరిచిన విధంగా ఇంతవరకు ఉద్యోగాలు భర్తీ చేయలేదు. ఆంధ్రప్రదేశ్ రాష్ట్ర ప్రభుత్వం అసెంబ్లీలో 60,000 ఉద్యోగాలు ఖాళీగా ఉన్నాయని ప్రకటించింది. అయితే వాస్తవానికి 1,30,000 ఉద్యోగాలు ఖాళీగా ఉన్నాయి ఆంధ్రప్రదేశ్ రాష్ట్రంలో. ఈ యొక్క ఉద్యోగాలన్నింటినీ కూడా వెంటనే భర్తీ చేయాలని భారతీయ జనతా యువమోర్చా డిమాండ్ చేస్తూ ఉంది. మా యొక్క రాష్ట్ర అధ్యక్షులు కేతినేని సురేంద్ర మోహన్ గారి పిలుపు మేరకు ఈ నెల 22వ తేదీన ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ కమిషన్ ముట్టడికి భారతీయ జనతా యువమోర్చా రాష్ట్ర శాఖ ముట్టడి చేయబోతుంది. ఈ యొక్క ఏపీపీఎస్సీ ముట్టడిని యువతంతా కూడా విజయవంతం చేయాలని కోరుకుంటున్నాం.